nè hãy sao giờ việc đua tại một đòn từ đó mà chụp ấy tê mà ăn ao để hãy đăng tê hãy to việc trảo nó anh to nghe ừ ấy cho bạn nặng đang khoang ừ cho bạn nặng đừng ơi ui cái kia chơi mày bậy số nào vì giờ thọp chơi và lấy tiền chơi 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 bậy số nào vì giờ thầm mí vị bác sĩ vì bác sĩ tệ phe về một tàu tê chẹ sạch tệ xăm ประเด็นกุมปีอานุเดียกาปะเดี๋ยวมาเข่าช่วยไอ้สุดตะไลสุดตะไอ้สุดตะปะเดี๋ยวทั่วตุปะสุดตะวัดวะไงบ้าส่งจุ่มเรียบสู้หนึ่งสู้สไลเปรมัดบองโอนจิตติมาไตรแห่งนี้สมสวากุมาการชานอลลีจนทำมันปลอดมากนี้อาจารย์นี่คือวิดีโอทำไมฮันการีแอคเซนทำไมជាមួយនឹងការ drop របស់បង MC Bull ឆ្លើយតបជាមួយនឹងបងប្រុសឡើងថ្ងៃនេះដែរខ្ញុំមានរឿងពីរចង់ប្រាប់បងប្អូននេះរឿងមួយជារឿងមិនល្អរឿងមួយទៀតជារឿងដែរល្អអូខេបាទនេះអរគុណចូលស្ដាប់មួយណាមួយគេឥឡូវយើងស្ដាប់រឿងល្អមុនហើយរឿងអាក្រក់យើងចូលស្ដាប់ក្រោយខ្ញុំមានសប្បាយចិត្តមែនទែនដោយសារតែមានបងប្អូនយើងបាន comment នៅខាងក្រោមឲ្យខ្ញុំធ្វើការ reactionបាទថ្មីរបស់អង្គសិវលអង្គជាឈ្មោះចប់ចំនឹងបាទអ្នកអរគ្នាគឺវាល្អមានតែប៉ុណ្ណឹងឥឡូវយើងចូលរឿងដែលមិនល្អយីមិនសមវិញខ្ញុំគ្រាន់តែចូលទៅក្នុងវីដេអូរបស់បងប្រឡាគឺចូលទៅ comment គ្រាន់តែ comment ណា take care my family ស្រាប់តែមាន channel មួយក៏ទៅ comment នឹងក្រោមនឹង comment តែមិនអត់គឺពាក្យអក្រក់ពេកទៀតអត់យល់បណ្ដោយគ្រាន់តែ comment អញ្ចឹងសោះនឹងគេថា control នេះ control កាប់មុខមកអត់ទូគេនិយាយចង់មានន័យថាម៉េចហើយក៏អត់ស្គាល់ថាខ្ញុំជាណាដែរឆ្នាយមុននឹងយើងនិយាយអ្វីមួយស្គាល់អ្នកខមមិនហ្នឹងឲ្យច្បាស់ហើយហ្នឹងមកជន់ទេជន់ទី1រហូតដល់ខ្ញុំចូលទៅក្នុង channel ហ្នឹងអត់មានអីទាំងអស់មានតែរូបស្វាមួយទេប៉ុន្តែនៅក្នុងនោះក៏ប្រកបន័យក្នុងនោះទៀតជេទៀតជេមកសាទៀតខ្ញុំអត់យល់ដែរចេះទេតាំងពីទៅបើសិនជាយើងធ្វើការគ្រប់គ្រងជាធម្មតាធម្មតាជា fan ធម្មតាធម្មតាទៅហើយវាមានអីតខដែរប៉ុន្តែអ្វីដែលសំខាន់គឺយើងគ្រប់គ្រងខ្លាំងពេករហូតដល់កាប់មុខសូម្បីតែយើងខមមិនអីក៏គាត់អត់យល់ហើយគឺគាត់ប្រតិកម្មជាមួយយើងតែម្ដងដោយការគាត់ស្រឡាញ់ខាងស្អប់ខាងអ្វីក៏ដោយយើងគាត់ស្រឡាញ់ពេកហើយក៏គាត់ស្អប់ពេកដែរដូច្នេះយើងនឹងធ្វើការ reaction អំពីការត្រប់បាត់ថ្មីទៅលើបងប្រុសឡើងអូខេខ្ញុំទៅខွာច្រាប់នឹងចូលទៅវីដេអូថ្មីរបស់យើងចា៎ let's go ហើយតាមសំណុំពោលបងប្អូនអូនដែរឯងដឹងទេឯងតើវាច្រើនណោះអញតើងាអូអីច្បាស់ដែរបងប្អូនអ្នកនេះមានចំណងជើងថាប៉ាសេជ្រងដែរអឹមស៊ី4អូខេ let's go អឺច្បាស់ខ្លាំងណាស់ហ្នឹងអូយវ៉ាវអ្នកម្ដងនៃឈ្នះសំឡេងនឹងចាំតែមិនសើចាំបាល់មកទៅយ៉ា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 អានឹងមែនអានឹងទៀតបាត់ឆ្ងល់មិនពីធ្វើខំមានមានមានខ្ញុំស្គាល់ពូច្បាស់ពូឆ្កែចាប់ជាតិយកអាចារ្យដៃឬទៅធ្វើអត្តឃាតវ៉ាវមកប្រឡាមកកំប៉ុងជួយហូហូហូយ៉ាអូខេអ្នកទាំងអស់គ្នាអ្វីដែលសំខាន់គឺត្រប់ឈ្មោះតែម្ដងបាទឲ្យវាប្រយោលគឺមិនប្រយោលគេថាចង់ໄວក្បាលប្រុសឡាក៏មកកំប៉ុងជួសអាចដាក់មាត់ញាត់វាចូលក្នុងការងហ្មងគាត់កាលប្រុសឡាគាត់តែបាត់មុននៅខ្ញុំធ្វើការ reaction នោះគឺគាត់មិនដែរ CP នេះណាទេថាសម័យមុនដូចខ្ញុំនិយាយចឹងគេជួយចិត្តដល់ CP គ្នាតាមមកវិញដោយព្រីដោយបិសាចចឹងអូខេ let's go បាត់មុនគេជួយក្រុមចាប់8មុនមុនជុំម៉ាស៊ីនផងយីបណ្ដេប្រដាស់អូខេអ្នកអរគ្នាគាត់គឺថាការចេញបាត់មុននោះគឺគាត់និយាយព្រៀបតាទេបងប្រឡាញ់និយាយបណ្ដេប្រដាស់ទេឥឡូវ MC Bull ក៏សូមធ្វើការអធិប្បាយនៅបកស្រាយនៅការចេញបាត់ថ្មីនឹងមុនថាចិត្តតែនិយាយប្រដេប្រាស់អីណាណៃអើយចិត្តតែនិយាយហ្មងបងមកកណ្ដុងកុំទៅកើតជាកុំទៅកើតអីខ្ញុំចេញមកប្រឡងឆ្នាំ2013យ៉ាឡាអត់ក្បាលអាយខ្ញុំចង់ល្បីអូខេអ្នកនរគ្នាតាមពិតគាត់ចេញតាំងពី2013មិនដឹងប្រុសឡាចេញមកពីណាទេគឺចង់តោងគាត់ល្បីតែម្ដងយ៉ាមួយនឹងគឺដើម្បីតាក់ស្រីអូខេសំខាន់គឺគាត់ចង់តាក់ស្រីអ yeah. wow, wow.
เจังเตะใส่มุกโดยเอเลียนบังตามาเยอะโอเคว้ายพายเจชนะนั่งพายเจใส่สารใส่เนื้อปนตาพลึงจุบจุบล้างแล้วพลึงเนี่ยเนี่ยปนท้ายไปดับมาเสากระกระหม้อโอ้ซอสกุบปนท้ายจับกอมากรอบเนี่ยมากรอบขมายจุดตุ้ปลาก็ยมดังนายโปรตวีเงือดโอเคมันดูสมัยเลยได้สารนะโอเคเนี่ยอ๋อเป็นยีจังไงทายยมทรมโจอะไรนานไหนไม่เน้ยมทรมไปทำเฟซบุ๊กเลยอย่าโอเคเนี่ยอ๋อเนี่ยจ้องเมื่อกลางนี้สิอย่าก็ถ้าเติร์สสมเกเชียงรอไงใส่เนาะเปิดจูบใส่ฮาวฮาวโอนสตาร์ทคนฉางจังกาปีสรีมอนคนฉางยังจุบจุบเนี่ยผักซีแต่เลยดมกลางอุดอ่างครัวไหนครัวไหนครัวเบอร์เชียงเก๋ยังจะเมนเบอร์จำนาเชียงเก๋ให้ก็ทรอกดาวจานดาวเมนโบฮาจานไอ้จังเมนลุยจานเชียงเก๋ยติดตัวจับดามอุดอ่างเลยอุดอ่างใส่จังวะแต่ใส่ใส่ใส่จึงดับบาร์ดีไอ้โจคลับจะบุกเด้งฮาวสตาร์ทคนฉางจังโอ้กายเบอร์เก๋ติดตีออยกีย่าโอเคบ่าอัมซีบูจ้องประกาศสกรีมเฮ้ยย่ามุสมาวันเธอโอเคตายดอลไลเลยย่าหมดจุดย่าว้าวแล้วก็จ้องสตูดิโอจัดตุ่มเนิ่งย่าย่าย่าท่านสู้นั่นเลยกับบาร์ท่านรุ่นนักกล่าวจึงยืนจ้องบอสันตุยสตูดิโอจัดทำเนิ่งย่าย่าจ้ะรุ่นกระร้องจึงย่าก็ตัวไปก็อันมาย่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 าจ้าจ้าจ้าโอเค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 คัมแบ็กคัมแบ็กเนี่ยเป็นคนอันยมเปียลอยยาในบอมเพลย์เรื่องเปิดจอมเสียบจ้าโอ้จังได้ไงแต่เป็นหน่วยจูนเตอร์จูนเตอร์กอดโปรเคยเหมือนตบจูนนะตัวจังอีดอ๋อแต่เป็นกับจูนเนี่ยโอเคที่อันในทัวร์บอลมีน้ำนองหรือมวยอัดลอยจังเจมปัวห้องโอเคเนี่ยก็จังท่าทำเปิดลอยหนึ่งกับจูนนี่จูนหายจะไปยังมีจุ่มลูกก็แต่ยังหลักจังโดยจะไปสัตว์หรือก็ทฤษฎีมวยบางยี่ท่าหรือก็ทฤษฎีทุกการเทบนะว่าพุทธศาสนาโดยเฉยงช่วยบ่มเพลิมนองนานาเนี่ยหรือก็การเจริญเลยในสถิระบางยังเตอร์นานาเนี่ยลำไส้ห้ามลำลึกเราไปยังลำลึกเรื่องนู้นไปเตอร์จิตใบขยายทองให้บ่นบ่อยยังก็บัดให้การที่หาตัวเต็งเนี้ยกับใบปะคะแนนในการยังเอาอีกนะเวียถวยสาบโซนแต่มันน้องโอเคจะสำคัญให้มันเล็กนี่โดยซาแต่ไอเกประหลาดท่าซีบูนก็ท่าจะอดลุยเจ้าปวดหอก็ได้ย่าอดเด็ดไปบิดกุญแจโดยบอกย่าโอ้ยดอกก็หายจากไรพอบอกพอเนี่ยสักลูกลืมเตอร์อาโคชไก่ย่าเสียนะบองพอโอนพอชไก่พอเนี่ยใบเกิดจ้ะย่าโอเคๆเนี่ยคลาสสิเปเนี่ยโอเคมันน้องเนี่ยนี่ซีสไลครอยไอซอท่าไอซีเปรบบองโอนครูไนก็อาดูกวายโอเคก็จังเตยไอ้มสมานตายชั่วในเรื่องไอ้ตามเปิดซีไปซีสีมาหกชาวกรอยขึ้นนี่นะโอเค let's go เอ้ยอย่างก็สะอาดตั้งเท่าไหร่ตียะก็สิจังกวายแล้วเยอะเยอะอากีกีบายซีจะโกนกาลีเดดีดีโดยโกนฮีดาตอดชอลลางจึงคลายลางจึงคลายกับบาลตุเปจัดเจียกไว้โอ้ยโอ้ยโกนคอไว้โ
ลาคลายบาดลุ่มไปชาเชียงมวยกบเกลาชิมลามไปมีไอ้มวยสุดมีในมุ่งยืนมุ่งในได้สักเมื่อไหร่โอ้ยไอ้เกย์ชาร์ตไหมไปโซนาวีโยท็อปช่วยปล่อยเดียดช่วยช่วยช่วยไปโซนาวีโยทำมีวิปัสสิวิปัสสิเตะแผ่เวียมุตเตเจาะสติซัมเปรียกุมปีอนุไดกาปะเดมาข่าวช่วยไอ้สุดปล่อยสุดอ่ะไอ้โซตุปันเดือดทั่วตุโซนเดือดทั่ววัดวะเลยเอ็มซีบุลเลนมวยจ้าจ้าได้บ่เด้อโอเค let's go come on please ย่าสปาสเตะย่าโอ้ได้เลยชื่อจ้าบ่เด้อเอ้ยปล่อยให้เดปเปอร์ช็อตจ่อไว้สนามอะไรบ่จ่อยเล่นแต่จังจังไอ้โอ้โปรลาดกูเทียมแล้วต่อติดจะมายมเมื่อมาเคลียร์ติดนะปุ๊บเปียปุ๊บปูนเคลียร์นุเคลียร์จ่อหนูรู้วิญญาณดังคล้วนแต่ทเวเดลัวฮะโอเคโอเคซีเตมีฮัลเคยหมดลังลืมเป็นสมบังสระคอมทเวภายในซึ่งในซึ่งซึ่งเยี่ยมมากเลยโอ้โอ้ my god อาบุกบอดบอกโอ้ดับไปแต่ทับโผล่ yeah let's go ขนมตบได้คลุมพวยช่วยคลวนไอ้เล็กหลังสามโจกโจมาทบยึดหยอบบังจีเจาะแล้วกอบสโนกริบเธอเดี๋ยวพอประมาณโจลพายจะดับใบลางโยเลยดิฉันบอกสายอะไรเด็กชิจับไปเยอะว้าวเชียร์คนพร้อมเสียแต่สมบูรณ์มีน้ำพันธุ์แต่เดิมมันมันรู้อันจองติงเชียร์ก็จะดูจีคาร์ฟิ้งลือกมาทางในรุ่นกระร้องจึงพอสตุ้ยเตือนนะจึงตุ้ยเตือนไก่เชียร์ตุ้ยตุ้ยกับจีพีเอ็นจัดมือจ้ะย่าอยากจะไกลยืมไอ้ทุกยืมจะใส่ได้โอเคเนาะเด็กบอกเด็กตอนที่มีช็อปพอได้บอกเด็กๆของบัตรขยมพองบอกเด็กของบัตรไอ้นะกูก็ไม่ชาได้บ้านไม่ใช่ไอ้จับตุ๊กไอ้จะใส่ได้อีอะไรเบอร์ยืมโอเคเด็กออกเลยยกหมดตัวไปมวยตัวสตั๊ดตัวซอกข้างเธอเดี๋ยวคันได้ยืมทับไปคันได้ยืมทับไปไอ้ยืมรวมกลุ่มกันเนี่ยมั่วยืมยกกลุ่มนั้นไปเยอะอยู่ใบใจเดียธาเดียดาคอนนาเตอร์บัตเตอร์ก็เตอร์เตอร์ก็ข้อเตอร์เดี๋ยวจะเรื่องท่อบัตดาบอเดียดาเธอสารพัดที่ก่อนคือเธอแบบใบเจี๊ยบฮะแบบใบแบบบานนี่นะได้แต่ทำน้ำทุนทอยมาเนี่ยคอนโทรลเดี๋ยวทุนทุนเนี่ยคอนโทรลบอกเอาคือเดี๋ยวนะใบยังมุดฟัวไว้บุ้ยเราเกิดจ่าได้บาดไม่ใช่บทดึงดีจีสได้ตัวดาบเดียยี่ตัวสกอลฟีบุกกลุกเดียจะเด็ดได้บอกปีน้าปีน้าชั่วโมงไอ้หนักไรน้าไอ้พวกการศึกษาดินโซ่ดึงเรียบใบได้โดยเฉพาะยุคคอมเมนเตอร์วิทย์เราจะดอลต์ดอลต์ใบดูเว้ยมาพิจารณาดอลต์ที่เยอะเนี่ยคอมเมนต์เนี่ยไอ้ครอบชูตัวคอมเมนต์อะท็อปนะท็อปนะเปลี่ยนแต่ก็เชียร์เกี่ยวกับโรลแล้วก็เชียร์ให้เซย์แต่ยังคอนโทรลได้เลยอยู่แฟนนะดอลต์ก็ฟรีฟลายมาพิมพ์ใหม่เด็กไอ้ตัวไอ้ตัวเบิกได้โอเคเดี๋ยวออกไปออกคนพอได้เดี๋ยวได้กบาลขบันเดี๋ยวขยมเมื่อถือการreaction บอทบอกคนซีบูเลยใช่ไหมต่อถือบอกโปรลาโอเคตอนมีนักวิจารณ์ได้ภาษาโจจัดสุขภัยจะโจยไลค์ subscribe ได้ด้วยได้ไปจีรุบดังดูไปตัวบาร์ดวิดีโอทำไมไปโปรลาโอเคพิจิมาร์กสอาคุณชิคกี้พายส่งออกคุณส่งกรุ๊ปเลียบาย này hãy sao giờ việc đua tại một đòn từ đám bạch tục ấy tê bạch ảo ảo thì hãy đăng tê hãy to việc chảo nó
anh tòi nghe ừ ấy chắc bà thạ năng khoang ừ chắc bà thạ năng ơi